హలో ఫ్రెండ్స్, వెల్కమ్ టు ఎల్ఆర్ మీడియా. వర్షాకాలం వచ్చేసింది. దీంతో పాటే సీజనల్ వ్యాధులు వచ్చేసాయి. ఈ కాలంలో ఆకాశం మేఘామృతమై ఉండటం వల్ల విటమిన్ డి సరిగా అందదు. దీంతో నిత్యం రోగాల బారిన పడుతుంటాం. ముఖ్యంగా పిల్లలు మరియు వృద్ధుల్లో రోగ నిరోధక శక్తి తక్కువగా ఉండటంచే తరచూ అనారోగ్య సమస్యలు ఎదురవుతూ ఉంటాయి. ఇందులో ముఖ్యమైనవి జలుబు, దగ్గు, జ్వరం. మన జీవితంలో జలుబు, దగ్గు అనేవి సాధారణ ఆరోగ్య సమస్యలే. అయినప్పటికీ ఈ రెండు సమస్యలు వస్తే కలిగే బాధ ఎలాంటిదో అది అనుభవించే వారికే తెలుసు. జలుబు, దగ్గు కారణంగా కొందరికి మనశ్శాంతి ఉండదు. మరి జలుబు, దగ్గు నుండి చిటికలో ఉపశమనం పొందాలంటే ఈ చిన్న చిట్కాలను పాటిస్తే ప్రయోజనం ఉంటుందంటున్నారు ఆరోగ్య నిపుణులు. పాలల్లో ఒక చెంచా పసుపు కలుపుకుని తాగితే జలుబు, దగ్గు నుండి త్వరగా ఉపశమనం పొందవచ్చు. కాచి చల్లార్చిన నీటిని తరచూ తాగటం వలన మంచి ఫలితాలను పొందుతారు. అల్లంతో చేసిన వేడి టీ తాగితే చక్కటి ఫలితం ఉంటుంది. నిమ్మరసంలో కొన్ని చుక్కల తేనె మరియు దాల్చిన చెక్క పొడి వేసి కలిపి అలా తయారు చేసిన మిశ్రమాన్ని రోజులో 2 సార్లు తాగటం వలన జలుబు మరియు దగ్గు నుండి త్వరిత ఉపశమనం పొందుతారు. ప్రతిరోజు క్రమం తప్పకుండా వేడి నీటిని సేవిస్తున్నట్లయితే జలుబు, దగ్గు దరిచేరవు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ మరియు షేర్ చేయండి. విలువైన మీ అభిప్రాయాలను కామెంట్ రూపంలో తెలియజేయండి. మరిన్ని న్యూ